자, 네 번째 스타벅스 앱 클론 노코딩 시간으로 이번엔 홈페이지 쪽 UI UX를 한번 디자인해 보겠습니다. 자, 스타벅스 앱 홈페이지는 이렇게 구성되어 있고요. 위에서부터 상단에 앱바는 아닌 것 같아요. 실제 앱을 보시면 스크롤 시 고정되지 않고 그대로 내려가는 걸 보니 메인 화면에 있는 일반적인 위젯인 것 같습니다. 그 다음에 회원가입 전이기 때문에 회원가입을 유도하는 카드 위젯이 위치해 있고, 그 다음에 배너 옆에 화면은 스크롤시 이어진 화면입니다. 별도의 화면은 아니고요. 여기 우선은 첫 번째 화면을 보시면 딜리버스라고 배달 버튼이 보이죠. 플로팅 액션 버튼으로 제작이 된 것 같고요. 그 다음 신메뉴 출시하면 이쪽에 이벤트 배너와 함께 가로 방향으로 스크롤이 되는 컨텐츠인 것 같습니다. 그리고 또 각종 배너가 위치해 있죠. 자, 먼저 상단부터 디자인을 할 건데 텍스트와 아이콘 버튼이 있죠. 이것은 가로 배열로 되어 있으니까 로우 위젯이 먼저 위치해야 될 것 같습니다. 자, 그럼 디자인을 시작해 보도록 하겠습니다. 자, 먼저 앱바는 필요 없으니까 날리고 페이지 색상은 흰색이니까 세컨더리 백그라운드 화이트로 적용해 줍니다. 됐고 컬럼에 로우 위젯을 넣고 그 다음 로우 위젯 안에 텍스트와 아이콘 버튼 위치해야 되겠죠. 자, 로우 위젯의 내부 위젯을 배치를 돕기 위해서 메인 축 정렬을 좌우 끝점에 위치되도록 해줍니다. 그 다음 자, 전체 화면을 보면 좌측과 우측에 패딩이 적용되어 있죠. 그러면 이 로우 위젯에 따로 줄 필요 없이 컬럼에 전체 화면이 공통적으로 패딩 간격이 들어가도록 해주겠습니다. 좌측에 15, 우측에 15 해서 컬럼에 주고 자, 텍스트 위젯 스타일을 헤드라인 스몰로 주면 될 것 같고요. 안녕하세요 스타벅스입니다 라고 텍스트를 적는데 저는 안녕하세요 더백벅스입니다 이렇게 해주겠습니다. 그리고 굵기를 볼드 700으로 주겠습니다. 그리고 아이콘 버튼은 필 컬러와 볼더 컬러 그리고 볼더 두께 볼더 레디우스 모두 다 제거하고 아이콘을 종 모양이니까 노티피케이션으로 검색하면 얇은 샤프 모양 있죠. 이것으로 적용해 주겠습니다. 자, 아이콘의 사이즈가 작으니까 아이콘 사이즈를 35 정도 좀 크죠. 30 버튼 사이즈도 같이 한 60 정도로 충분히 벌려 주겠습니다. 자, 됐죠? 자, 됐고 두 번째는 카드 모양의 로그인 유도 배너가 보이죠? 이쪽은 두 개의 위젯으로 제작이 가능할 것 같아요. 가장 쉽게 하는 방법은 컨테이너 위젯을 사용하는 게 가장 일반적인 방법이고요. 그리고 카드 위젯도 해당 이미지처럼 구현이 가능할 것 같습니다. 자, 컨테이너는 어차피 많이 사용할 거기 때문에 잘 사용하지 않았던 카드 위젯을 이번에 사용해 주겠습니다.
그리고 이전에 작업했던 로우 위젯 하단에 공간을 좀 주도록 하겠습니다. 30 패딩 넣고 다시 카드 위젯을 선택합니다. 자, 카드 위젯은 사이즈 조절 기능이 없어요. 컨테이너와 다른 점인데 카드 위젯은 자식 위젯이 차지하는 만큼 크기가 위치하게 됩니다. 그럼 이곳에 들어가야 될 위젯들이 보면 텍스트 그리고 이미지 버튼 두 개가 들어가 있죠. 자, 가장 큰 범위부터 보면 가로 방향으로 이쪽과 이미지가 배열이 돼야 되겠죠. 그러면 로우 위젯을 먼저 넣고 자, 로우 위젯이 들어가니까 카드 위젯이 쭉 길어졌습니다. 가득 차게. 그 다음에 로우 위젯 안에 자, 여기 텍스트와 버튼이 또 세로 배열로 돼야 되니까 첫 번째는 컬럼 위젯을 넣어야 돼요. 컬럼 위젯, 그 다음에 이미지 위젯 이렇게 주겠습니다. 자, 컬럼을 먼저 넣고 로우 안에 또 이미지를 배치를 하고요. 자, 컬럼 안에는 텍스트, 그 다음 버튼 두 개. 자, 버튼 두 개인데 버튼은 또 가로 배열이죠. 그래서 로우에 집어넣어야 돼요. 방법은 현재 버튼에 로우 위젯으로 랩 위젯을 감싸줍니다. 자, 그러면 로우 위젯 안에 버튼 위젯이 들어갔죠. 그리고 두 번째 버튼도 이 로우 위젯 안에 집어넣어 줘야 돼요. 자, 그러면 적당히 배치가 됐고요. 자, 그리고 좌측 정렬이 돼야 될 것 같아요. 이 컬럼 있죠. 로우 안에 첫 번째 컬럼을 좌측 정렬하려면 크로스 엑시스 얼라이먼트 보조축 정렬을 좌측으로 해줍니다. 스타트. 그 다음 전체적으로 보면 이만큼 공간이 카드 위젯의 공간이 차지하고 있어요. 그래서 상하단에는 한 40, 좌우에는 30 정도 간격을 주면 될 것 같습니다. 그러면 카드 위젯 안에 있는 로우 위젯, 첫 번째 로우 위젯의 좌우측 그리고 상단에 40, 하단에 40. 자, 이렇게 하면 적당히 공간이 배치가 완료됐고 자, 이미지 위젯은 가로는 80 정도, 높이는 한 100, 160 정도 주면 될 것 같아요. 그 다음에 이쪽 컬럼 쪽과 이미지 쪽이 붙어 있으니까 여기 컬럼의 우측에 한 8 정도 패딩을 주면 될 것 같아요. 8이 너무 작고 12. 네, 이 정도면 될 것 같고요. 80을 줘도 되겠네요. 자, 그 다음 텍스트 위젯과 버튼 쪽 라인도 정리가 돼야 될 것 같으니까 텍스트 하단에 패딩을 한 20 정도 주겠습니다. 자, 얼추 기본 틀은 맞춰졌죠. 스타벅스 리워드 회원 신규 가입 후 첫 구매 시 아메리카노 쿠폰을 드려요. 멘트를 비슷하게 만들어 주겠습니다. 더백벅스 신규 가입 시 아이스 아메리카노 무료 쿠폰
한 장을 드립니다. 이렇게 놓고 텍스트가 작죠? 지금 14 픽셀로 들어가 있는데 16 정도로 주고 16, 그 다음에 텍스트 컬러를 블랙으로 주겠습니다. 그 다음 너무 얇으니까 세미볼드, 네, 세미볼드나 미디엄, 미디엄 줘도 될 것 같습니다. 자, 됐죠? 그 다음 이미지부터 변경을 해줘야 되겠죠. 자, 이미지에 들어가 있는 건 스타벅스 고유 일러스트 이미지죠. 저는 따로 별도로 준비한 이미지를 넣어 주겠습니다. 자, 이미지 타입에서 내가 준비한 파일을 업로드 해야 되기 때문에 네트워크가 아니죠. 에셋으로 변경하고 업로드 이미지를 눌러서 자, 준비한 PNG, 눕기가 따져 있는 PNG 이미지를 넣어 주겠습니다. 그 다음 이 버튼 두 개가 로우로 감싸져 있죠. 로우로. 자, 우선은 너무 붙어 있으니까 한쪽 버튼 우측에 패딩을 너무 넓으니까 5 정도 주고, 지금 잘리죠? 이미지가 지금 카드 위젯 첫 번째 로우가 너무 공백이 커서 벗어나는 것 같아요. 그래서 좌우를 20으로 좀 조절을 해주겠습니다. 상단에 30. 됐죠? 자, 그 다음 첫 번째 버튼과 두 번째 버튼 스타일은 회원가입과 로그인. 하나는 필 컬러가 녹색이고 하나는 필 컬러가 화이트죠. 그리고 볼더의 녹색과 텍스트의 녹색으로 반대 개념으로 적용되어 있습니다. 첫 번째는 회원 가입, 그 다음에 테두리를 완전 둥글게, 우선은 필 컬러부터 녹색으로 바꾸고요. 볼더 레디어스를 완전 24 최대를 주고, 볼더 두께는 필요 없죠. 볼더 컬러도 필요 없고, 그 다음에 두 번째 버튼은 로그인이죠. 자, 로그인이고 필 컬러는 화이트입니다. 화이트로 주고 텍스트 컬러는 녹색, 그리고 볼더를 완전히 둥글게 볼더 컬러를 녹색으로 또 주면 되겠죠. 그러면 얼추 비슷한 UI 설계가 되었습니다. 자, 만약에 카드 위젯의 그림자 효과를 더 주시려면 여기 엘리베이션에 서 조절해 주시면 돼요. 저는 8 정도로 줄게요. 8. 4나 8이나 크게 차이가 없죠. 4로 그냥 주고, 자, 그 다음 섹션은 큰 배너입니다. 이거는 이미지 위젯을 사용해 주면 그림자 효과를 줄 수가 없어요. 그래서 컨테이너 위젯을 사용해 줄 거예요. 자, 먼저 카드 위젯을 작업이 끝났으니까 접어주고, 그 다음 컬럼에 컨테이너를 넣어줍니다. 그 다음에 여기 붙어 있으니까 기존 카드 위젯의 하단에 30 픽셀 정도 간격을 띄워주고, 컨테이너는 너비는 좌우 꽉 차게, 그 다음에 높이는 한 350, 너무 큰가요? 300, 300 정도 주겠습니다. 그 다음에 그림자 효과가 들어가 있죠.
그림자 효과는 여기도 엘리베이션이 있습니다. 두 가지 방법이 있는데 그림자를 주는 방법은 컨테이너 위젯의 엘리베이션 또는 그림자의 색상도 넣고 싶거나 아니면 조금 더 꾸미고 싶어요. 그림자 자체를. 그러면 박스 섀도우가 있습니다. 이것을 사용해 주셔도 돼요. 자, 우선은 저는 간단히 엘리베이션에 이전 카드 위젯과 동일한 4 픽셀로 그림자 값을 주겠습니다. 그리고 카드 위젯 보면 모서리 부분이 좀 둥글죠. 자, 카드 위젯을 선택해 보면 모서리 볼더 레디우스가 8이 들어가 있어요. 얘도 통일감이 있어야 되니까 볼더 레디우스를 8로 주는데 볼더 레디우스의 현재 상태인 인디펜던트 레디우스 상태에서는 각각의 모서리에 각도를 줄 수 있어요. 그런데 공통적으로 주려면 한 번에 옆에 유니폼 레디우스가 있습니다. 이걸 선택하시고 여기에 8로 주시면 살짝 둥그러진 걸 보이죠. 자, 이쪽에 이미지가 들어가야 되겠죠. 컨테이너 안에 이미지 위젯을 넣어도 돼요. 하지만 컨테이너의 프로퍼티, 속성에 이미지를 넣는 기능이 있습니다. 자체적으로. 여기 백그라운드 이미지를 선택하고 네트워크, 우선은 우리는 개발자지 디자이너가 아니기 때문에 이걸 디자인할 필요는 없겠죠. 대략적으로 이쁜 배너 이미지를 가져오겠습니다. 무료 이미지 사이트인 언스플래시로 가서 핑크라고 쳐볼까요? 핑크. 그럼 핑크톤에 아기자기한 이미지들이 나옵니다. 자, 이쁘게 들어갔죠?